สบายดีล่ะ อีหล่ะ นมมือสบายดีนะ สบายดี ชื่อจังใดล่ะลูกสาวนี่ ชื่อนางย้อย นางย้อย โดย โทษเด้อนางย้อย โดย โอ้ อันนี้เฮือนที่เจ้าอยู่แต่ดนแล้วบ่เอ่ย โดย โดย พากันอยู่จักปีเลยนี่ เฮือนเก่าเขาปะสิคอยอยู่ อ๋อ เจ้า อันนี้บ่แม่นเฮือนเจ้าบ่ บ่แม่น เฮือนเขาปะ เฮือนเก่าแล้ว เฮือนเก่าแล้ว โดย เขาปะสิคอยขึ้นอยู่ มีบ่อนอยู่ เอาเป็นหยังคือว่าบ่มีบ่อนอยู่เอ่ย เบิ่งละ เอา มีบ่อนอยู่ เอาบัดผัวเจ้าได้ซะ ผัวอยู่บ้านกกซาดนั่น เอาเมียใหม่ ผัวเอาเมียใหม่ โดย ผัว เบิ่งลูกกัน ลูกแฝดเด้อพี่น้องเอ้ย ลูกแฝดเพิ่น ผัวจะเอาเมียใหม่เนาะ โดย เอาเมียใหม่เลย แล้วให้เจ้ามาอยู่พี้บ่ หรือใด หรือว่าสิเจ้าพาลูกมาอยู่พี้ ข้อยพาลูกข้อยอยู่พี้แหละ แล้วเอาเมียใหม่เสร็จแล้วปะ กับสบายดี FC เบิดสู่คู่สู่คน แล้วก็ทางพ่อลุงแม่ป้าเบิดสู่หม่องสู่บ่อนพี่น้องเนาะ มื้อนี้เนาะ บิลลี่มาเลาะเบิ่งเห็ดปวก ก็คือมาพ้อเฮือนหลังหนึ่งอยู่ใกล้ๆ เฮือนที่บิลลี่เคยมาแต่กี้พี่น้องเอ้ยเนาะ ลาวเว้าว่าผัวปะลาวพี่น้องเอ้ย ลาวมีลูกแฝดสองคน แล้วก็มีลูกผู้ใหญ่ แล้วก็ผัวปะ แล้วก็พากันย้ายมาอยู่พี้พี่น้องเอ้ยเนาะ ก็เอาง่ายๆ ซะว่าเป็นแม่ฮ้าง แม่ฮ้าง แล้วก็ลูกหลายคน สิประมาณนี้นะพี่น้องเอ้ยเนาะ แล้วสิเป็นจั่งใด เดี๋ยวเฮาไปถามไถ่เบิ่งเนาะ ว่าเอื้อยเพิ่นเป็นจั่งใดแน่ แล้วก็อยู่แบบใดแน่พี่น้องเนาะ อันนี้เป็นเฮือนเพิ่นพี่น้องเอ้ย ที่ว่าเฮามาแล้วพอดีเห็นเอื้อยเพิ่นนั่งอยู่หั่นเมื่อกี้นี่ แล้วก็เลยว่า อันนี้เป็นเฮือนลาวอยู่กับลูกลาว แล้วอยู่กับลูกลาวประมาณสี่ห้าคนนี่แหละพี่น้องเอ้ย เบิ่งเฮือนซานนั่นก็อยากหักเลย ผ้ากระจาด ผ้ากระแตะนี่พี่น้อง ไป เดี๋ยวสิขึ้นไปเบิ่งเลย อยู่ทางเทิงพี่น้องเอ้ย เอื้อยเพิ่นอยู่ทางเฮือนนี่แหละ คือว่า เดี๋ยวขออนุญาตขึ้นทางเฮือนลาวเด้อพี่น้องเอ้ย เด้ สบายดีเอื้อย สบายดี อันนี้เฮือนเจ้าอยู่จักคนนี่ ห้าคน ห้าคนละเจ็ดคน หกคน เจ็ดคน หกคน เอ้า คือเห็นแต่สี่คนหนึ่งนี่ ใส่ผู้หนึ่งอยู่ใส่ สองคน สองคนไปลิดนี่แหละ ผู้หญิงบ่สองคน ผู้ชายคนหนึ่ง สบายดีล่ะ อีหล่ะ นมมือสบายดีนะ สบายดี ชื่อจั่งใดล่ะลูกสาวนี่ ชื่อนางย้อย นางย้อย โดย โทษเด้อนางย้อย โดย โอ้ อันนี้เฮือนที่เจ้าอยู่แต่ดนแล้วบ่เอ่ย โดย โดย พากันอยู่จักปีเลยนี่ เฮือนเก่าเขาปะสิคอยอยู่ อ๋อ เจ้า อันนี้บ่แม่นเฮือนเจ้าบ่ บ่แม่น เฮือนเขาปะ เฮือนเก่าแล้ว เฮือนเก่าแล้ว โดย เขาปะสิคอยขึ้นอยู่ มีบ่อนอยู่ เอาเป็นหยังคือว่าบ่มีบ่อนอยู่เอ่ย เบิ่งละ เอาไมค์ให้แม่ดูก่อน ให้แม่เอาก่อนแป๊บนึง หนีบให้แม่นะ เป็นหยังคือว่าบ่มีบ่อนอยู่เอ่ย บ่มีบ่อนอยู่ ข้อยลูกยังน้อย บ่มีเขาเฮ็ดให้ข้อยเฮือนอยู่ เจ้าอยู่นี่หาบ้านพี่น้องบ่ หรือว่าบ้านหยัง บ้านพี่น้อง บ้านแม่ข้อย แต่เก่าหั่นแม่ข้อยอยู่นี่ บัดนี้แม่ข้อยตายปะแล้ว ข้อยอยู่นำแม่หั่นเดือนหนึ่งซื่อ แม่ตายปะ ข้อยอยู่นี่ ข้อยบ่มีบ่อนอยู่ เอาบัดผัวเจ้าได้ซะ ผัวอยู่บ้านกกซาดนั่น เอาเมียใหม่ ผัวเอาเมียใหม่ โดย ผัว เบิ่งลูกกัน ลูกแฝดเด้อพี่น้องเอ้ย ลูกแฝดเพิ่น ผัวจะเอาเมียใหม่เนาะ โดย เอาเมียใหม่เลย แล้วให้เจ้ามาอยู่พี้บ่ หรือใด หรือว่าสิเจ้าพาลูกมาอยู่พี้ ข้อยพาลูกข้อยอยู่พี้แหละ แล้วเอาเมียใหม่เสร็จแล้วปะ ลาวปะคือเจ้า เอา อีหยังเนาะ ผู้น้อยๆ สองคนนี่เนาะ คืออยากได้แต่ไมค์ บัดนี้หา เจ้าอยู่พี้ มาอยู่พี้แล้ว ผัวเจ้าก็บ่ได้นำมาเลยบ่ บ่ บ่ได้ไปจักเทื่อ บ่ได้นำจักเทื่อ ที่เจ้าเอา อัน ลาวเอาเมียใหม่นี่ แบบว่าลาวปะกันกับเจ้าก่อนบ่ หรือว่าลาวเอาเลย ลาวเอาไปกับสาวเลย ตอนเฮายังอยู่หั่น ลาวไป อ้าว พร้อมกันเลย ได้ใช่บ่นั่นนะ เออ ความหมายว่าลาวยังบ่ทันได้ปะกับเจ้า ลาวเอาผู้ใหม่เลย แม่น เออ แล้วเจ้าก็เลยพาลูกมาอยู่บ้านพ่อบ้านแม่คืน โดย อันนี้ลูกแฝดบ่นี่ฮะ โดย ลูกแฝด โอ้ หน้าตาเนาะ ได้จักเดือนแล้วนี่ลูกนี่ หากได้แล้วปี 2 เดือนนั่นแหละ ปี 2 เดือน โดย เจ้าย้ายมาอยู่นี่ได้ซะ ตลาด ได้แล้ว 5 เดือน 5 เดือน บ่ทันโดนปานใดเนาะ โดย บ่ได้ทัน พี่น้องเอ้ยเนาะ เอื้อยเพิ่นลาวมาอยู่พี้ก็ประมาณ 4-5 เดือนนะ ก็สิฟังเว้าพี่น้องเอ้ย แล้วมาขออยู่เฮือนเขาเจ้าบ่เจ้า เออ เขาปะ เขาหนีปะ เขาเจ้าก็อยู่นี่ อยู่เฮือนนี่หั่น พุ้นเขาอยู่บ้านสะโพยแล้วเขาอยู่ อ๋อ แบบเขาบ่ได้อยู่นี่แล้ว เขาย้าย แล้ว เออ เขาปะ จะค่อย เขาเจ้าไปอยู่บ้านอื่นแล้ว เออ แล้วก็เลยให้ชื่อเจ้าอยู่ โดย อันนี้หันลูกสาวผู้กกบ่เอ่ย โดย ลูกสาวผู้กกแล้ว อ๋อ ชื่อแนวใดลูกสาวผู้กกนี่ ชื่อย้อย น้องย้อย โดย เอา พากันกลุ่มหยาดให้กระทึกอยู่พี่น้องเอ้ย ลูกเพิ่น เออ อันนี้เป็นเฮือนเขาเจ้าพี่น้องเอ้ย ที่ว่าอาศัยอยู่นี่ บ่แม่นเฮือนลาวพี่น้องเอ้ย ตำอัน ผู้เอื้อยนี่บ่ได้เข้าโรงเรียนซะบ่ บ่ บ่ได้เข้า เอาน้องนี่ ก่อยสิไปเฮ็ดไฮ่ ค่าเอาน้องแล้วก็เลยบ่เข้าโรงเรียนเลย โดย จักปีแล้วลูกเจ้านี่ ผู้นี้ ผู้นี้ น้อง ได้แล้ว 13 13 ปีแล้ว โดย อยู่กับแม่เนาะ โดย เขาสิว่าอยู่กับแม่พี่น้องเอ้ย พ่อปะแล้ว ยังมีน้องผู้นี้อีกได้นี่เนาะ ยังมีน้องผู้นี้หั้นสองคน ผู้ชายผู้หนึ่ง ผู้หญิงผู้หนึ่ง มาอยู่พี้ก็แสดงว่าพ่อแม่เจ้าได้ซะ พ่อแม่ก็ยังอยู่นี่บ่เอ่ย พ่อแม่ตายหมดแล้ว โอ้ แล้วก็อันนี้ก็แสดงว่าเฮือนพี่เฮือนน้องที่โตเจ้าอยู่นี่ โดย อยู่นำพี่นำน้องเดี๋ยวนี้ มาอยู่นำพี่นำน้อง โดย อันนี้หั้นลูกแฝดเพิ่นพี่น้องเอ้ยเนาะ ผู้น้อยๆ นี่สองคนนี่ ลูกแฝด ผู้นี้ก็บ่ได้ได้แฝดติผู้นี้ บ่ ผู้นี้ผู้กกผู้เดียวเนาะ มีแต่สองคนนี่ล่ะว่าได้แฝด เออ มีแต่สองคนนี่แฝด เออ มาอยู่พี้มีไฮ่มีนาเฮ็ดหลายอยู่บ่เลย บ่ บ่ได้ไฮ่ บ่ได้นา มีแต่เฮ็ดไฮ่ เฮ็ดไฮ่ก็เฮ็ดไฮ่ บ่ได้กว้างปานใด ไฮ่ก็น้อยเดียว ดินเขาให้เฮ็ด ข้อยสิเฮ็ดปลูกข้าว เขาสิเฮ็ดปลูกไม้บิ๊ก อ๋อ ข้อย เขาปลูกข้าว เจ้าปลูกข้าวปลูกไม้บิ๊ก โดย เขาหั่นปลูกไม้บิ๊ก เขาก็ผู้เจ้าดินหั่น เจ้าของดินน่ะปลูกไม้บิ๊ก แต่ว่าดินมันเจ้าเลยไปขอปลูกข้าวนำเขาเจ้า โดย ผู้นี้อะมีแต่เอาน้องตลอด โรงเรียนบ่ได้ไปแม่นบ่ บ่ บ่ได้ไป ไป เอาแต่น้อง เอาแต่น้อง เออ พี่น้องเอ้ย แล้วบัดนี้ผัวก็บ่มานำเลยบ่เจ้ากะ บ่ บ่ได้มานำ บ่ได้ถามข่าวลูกเลยบ่ บ่ เขามีเมียใหม่เชื่อ เมียใหม่ เมียใหม่นี่เมียแบบผู้สาวบ่ หรือว่าอีหยังละใด แม่ฮ้าง เอาแม่ฮ้าง เออ แม่ฮ้างสองคนหั่น ลูกหั่น แม่ฮ้างหั่น เอ้า แม่ฮ้างหั่น ผู้ที่สี่ ผู้ที่ห้าแล้วเอาผัวหั่น โอ้ แม่ฮ้าง แล้วเอาผัวหลายคนแล้ว โดย หลายคน เอา จะเอาเจ้าแล้ว เจ้าแฮ่งดีกว่าแล้ว เจ้าแฮ่งลูกหลายคนกว่าลาวอีก ลาวมีแต่ลูกสองคนหนึ่ง เอาฮ้างจะหาวเคหลายหั่น สาว แม่ฮ้างนั้นงามหั่น สิเอาแม่ฮ้างนั่นเอ้ย แม่ฮ้างงาม ลาวแม่ฮ้างบ่ เออนะ เออ หากันมาอยู่พี้ เอาง่ายๆ ซะว่าเอื้อยบ่ได้กลับเมือเลยบ่นี่ บ่ แนวใดก็มาอยู่พี้เลย เออ แนวใดก็อยู่พี้ อยู่นี่ นี่พี่น้องเอ้ย เฮือนเพิ่นนี่ พัดลม พัดลมนี่เอามาแต่บ้านบ่ หรือซื้อใหม่พัดลมนี่ พัดลมเก่าแล้ว พัดลมเอามาแต่บ้าน เออ เอามาแต่บ้านพุ้นเนาะ โดย ทั้งหมดเลยนี่ อยู่ในเฮือนนี่ ทั้งหมดเลยนี่ หมดครอบครัวเลยนี่ ที่ว่าย้ายมาแต่พุ้นน่ะ จักคนเอ่ย หกคน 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 โดย เออ หกคนก็หลายเติบ มีแต่ผู้หญิงจักคน ผู้ชายจักคนก็ ผู้หญิง ผู้หญิงสาม ผู้ชายสอง ผู้ชายสอง ผู้ที่สี่เฮานี่ บัดนี้นอนนี่นอนบ่อนเดียวกันเลยบ่ นอนนี่เบิดเลยบ่ เบิด โดย นอนนี่นะ ลูกเพิ่นพี่น้องเอ้ย เนาะ ลูกแฝด บัดนี้บ่มีผัวให้เบิ่งก็สิลำบากแน่เนาะ ว่าเรื่องหาอยู่หากิน ลูกหลายคน ลำบาก เออ ลูกหลายคนนั่นนี่ก็สิคิดง้ออีกแบบหนึ่งพี่น้องเอ้ย เออ บัดนี้ลูกมาอยู่พี้เขาก็บ่ได้เข้าโรงเรียนจักคนเลยบ่ลูกเจ้า บ่ บ่ได้เข้าโรงเรียน บ่มีไผได้เข้าโรงเรียนเลย โดย ตอนอยู่กับพ่อจะเข้าโรงเรียนน่ะ เดี๋ยวนี้ย้ายอยู่นี่บ่ได้เข้าโรงเรียนเลย บ่มีเงิน อยากซื้อเครื่องไปเรียนก็บ่มี บ่มีเงินจักกีบ อันนี้ไปนำแม่ตะล่อนตะล่อนแล้วเนาะพวกนี้เนาะ พี่น้องเอ้ยเนาะ อีหล่ะ เอาเบิ่ง อันจะเอาไมค์นำแม่เจ้าใส่เจ้าเนี่ย อธิษฐานมานี่ เดี๋ยวบิลลี่ถามเบิ่งน้องก่อนพี่น้องเอ้ย อันน่ะ เครื่องนุ่งจะมาแต่บ้านน่ะ จะมีเครื่องนุ่งหลายโตอยู่บ่ล่ะ บ่ บ่มี เออ ได้จักชุดมา ได้สองสามชุด สองสามชุด โดย เออ เฉพาะเห็นส่งเจ้าแบบเก่าๆหน่อยหนึ่งอันนี้ล่ะ เห็นส่งน้องเพิ่นแบบเก่าๆเปื่อนๆหน่อยหนึ่ง บิลลี่ก็เลยว่าถามเบิ่งนะพี่น้องเอ้ย สองสามชุด ใช่เครื่องเจ้า อันนี้บ่แม่นบ่ เครื่องเจ้าตัวห้อยอยู่นี่บ่ บ่แม่น เฮาไปซักแล้ว เจ้าซักแล้ว โดย เออ ไปใส่อยู่ใส่น้ำนี่ ใส่น้ำบาดาล น้ำบาดาล อ๋อ น้ำบาดาลอยู่นี่นี่บ่ โดย หยอกกันดีเนาะ สองคนนี้เนาะ เจ้าพัดได้ ว่าเพิ่นว่าแม่เจ้า คือสมมุติว่าเพิ่นได้ลูกแฝดนี่ เจ้าเนี่ยนี่เบิ่งแทนแม่แล้ว เวลาแม่บ่อยู่เนาะ แม่ไปหากิน โดย ผู้นี้เอื้อยกกเลยเนาะ สุดนำผู้นี้เนาะ เขาจะว่าแม่นบ่เอื้อย แม่นแหละ โดย เอื้อยกก สุดอีกนี้ พากันนอนอยู่พี้ ฝนตกมาสิบ่เปียกเว้ย คือว่ามีแต่ฮู มีแต่ปล่อง เปียก เอ้ย ฝนตกขึ้นลมแฮงสิเปียก คันฝนตกมีลมมีหยังแหละเปียกเนาะ โดย เครื่องของพวกเจ้านี่เอามาเบิดอยู่บ่ เครื่องนุ่งเครื่องหยังสิ เอามาหมด หมดแต่เท่านี้แหละ นี่พี่น้องเอ้ย เพิ่นปะกับผัวเพิ่นมาอยู่นี่ เบิ่ง เบิ่งข้าวยังแต่เท่านี้แหละ ข้าวกินยังแต่เท่านี้บ่ โดย ข้าวกินก็ยังแต่เท่านี้ หมดนี่ เบิ่งข้อยเคยเฮ็ดแม่พลอยอยู่ตารางเฮือน ชื่อ เจ้าเฮ็ดแม่พลอยบ่ เฮ็ดแม่พลอยขายไปซื้อข้าวนี่แหละ แม่น อันนี้ก็เฮ็ดเป็นอยู่บ่อีหล่า เฮ็ดเป็นอยู่บ่ โดย ซอยแม่เฮ็ดเวียกเนาะ โดย ป้าลงไปล้างปลาเจ้าผู้เดียวไปให้แม่ตัวนี้แหละ เดี๋ยวอ้ายสิเอาเครื่องให้อยู่ลุ่ม เดี๋ยวไปเลือกเบิ่งเครื่องอยู่รถกัน เจ้าบ่ได้เข้าห้องเฮียนเนาะ โดย เออ ข้าเอาน้องมันซะ เดี๋ยวไปรีบเบิ่ง สิเลือกเบิ่งเครื่องให้ เกิบเราก็พอได้ใส่อยู่ เกิบเราพี่น้องเอ้ยเนาะ เจ้าใส่อยู่พี้ เจ้าก็ใส่สิ้นอยู่บ่ อ่ะ ยืนทางพี้ก็ได้ แจ้งๆ สิ้นเจ้าใส่อยู่บ่อีหล่ะ ที่เจ้ายืนทางพี้น่ะ ยืนนี่แหละ ใส่อยู่ ใส่อยู่ นี่ยืนนี่ก็ได้ เออ เดี๋ยวไอ้โดบ่เห็น สิ้นอยากได้บ่ สิ้นสิเอาให้ อยากได้ เจ้าเวลาไปอาบน้ำเอาหยังมันต้องได้ใส่สิ้นตลอดนะเนาะ 5 เดือนพี่น้องเอ้ยเนาะ แม่พามาอยู่นี่ ม่วนอยู่บ่มาอยู่พี้ล่ะ บ่ ฮะ ม่วนอยู่ อยู่พี้กับอยู่พุ้นตัวใดม่วนกว่ากัน อยู่พุ้น อยู่พุ้นหมู่หลายกว่าเนาะ โดย มาอยู่พี้มันบ่ค่อยมีหมู่เด้พี่น้องเอ้ย อยู่พี้มันสิเงียบๆเหงาๆแน่ เดี๋ยวเบิ่งสิ้นให้น้องก่อน ในรถก็มีเครื่องบ่หลายปานใดพี่น้องเอ้ยเนาะ อันนี้สิ้นใหม่เด้อ อันนี้ของเอื้อยเพิ่นฝากมาให้ ให้อ้ายแจกคน ให้เจ้าผืนหนึ่ง ให้แม่ผืนหนึ่งก่อนเด้อ โดย ขอบใจ เบิ่งก่อน เดี๋ยว ไป มาพี้ มาหลังรถพี้มา เดี๋ยวอ้ายเปิดเบิ่งเสื้อก่อน อ้ายก็บ่ได้เบิ่งเสื้อซ้ำว่ามันมีหยังแน่ เดี๋ยวอ้ายเบิ่งก่อนเด้อ เอาถุงเครื่องนี่มันสิมีเครื่องแบบเจ้าใส่ได้บ่ กระโปรงอันนี้ เสื้อพวกนี้ใส่ได้อยู่ดอกนั่นแหละเนาะ โดย มันเป็นเสื้อแบบนี้เนาะ มันเป็นเสื้อโซ่แอวได้ จะสิใส่เดี๋ยวพ่อเบิ่ง ตัวใหญ่นะหนึ่งพี่น้องเอ้ย ตัวนี้เป็นเสื้อแขนสั้น ตัวนี้คือสิพอดีน้องอยู่ดอก มีแต่แม่เจ้ากับเจ้าเนี่ยบ่เป็นผู้ใหญ่อยู่ในเฮือนนี่ โดย น้องเจ้าผู้หนึ่งอะส่ำใด สูงส่ำใดล่ะ สูงประมาณใด ได้ส่ำผู้นั้น เออ ส่ำนั่นบ่ โดย เดี๋ยวไปเบิ่งก่อนเด้อ เครื่องเด้อ เสื้อกันยาวก็มีอยู่บ่เจ้า ฮะ มี ลองใส่มึงดูตัวนี้ พอดีอยู่บ่ ใส่มึงดู เออ ใส่มึงดูล่ะ พอดีอยู่บ่พี่น้องเอ้ยเนาะ โอ้ เท่เว้ย ใส่เสื้อตัวนี้ มันคือกับคนแต่พี่น้อง เสื้อตัวนี้ มันพอดีเลย พอดีอยู่บ่ พอดีอยู่ พอดีเนาะ โดย เออ เสื้อตัวนี้พอดีกับเราเปี๊ยะเลย เจ้าชื่อจังไหนนะ ย้อย น้องย้อย โดย 13 ปีแม่นบ่ อายุ 13 ปี บ่ได้เข้าโรงเรียนพี่น้องเอ้ย น้องย้อย อันนี้มันเป็นเสื้อหยังเนาะพี่น้องเอ้ยเนาะ อันนี้น่าจะเป็นชุดนอนชุดหยังอะไรให้แม่เจ้าใส่นะ พอดี เราผู้ใดลูกอ่อนนะ โดย เสื้อตัวนี้ น้องเจ้าผู้ชายบ่หรือผู้หญิง ผู้ชาย ผู้ชายบ่ โดย เสื้อตัวนี้ใหญ่เลยดิ เอ้า มันคือมีสอง เออ มันเป็นเสื้อแบบกระโปรงข้างใน คือสิพอดีเขาเจ้าอยู่ดอก เด้ ส่งนี่ พอดีเลย เจ้าลองฮัดคอมึงดูล่ะ ฮัดคอแบบนี้ฮัดเป็นบ่ พอดีเลย ลองฮัดคอมึงดู เหลือหลายบ่ข้างหลัง เออ พอดีเลย พอดีเจ้าเลยนั่น ทรงยีนนะ อันนี้เป็นเครื่องที่ว่าเอื้อยเพิ่นมาแต่พุ้นแต่ไทยแหละ เพิ่นถือมาฝากตั้งแต่เพิ่นซื้อสิ้นซื้อหยังมาแหละ เอื้อยเพิ่นมาแต่ต่างประเทศ แต่มาหาบิลลี่เทื่อก่อนนี่พี่น้องเอ้ย กะขอขอบใจทางเอื้อยเพิ่นหลายๆเด้อ ที่ว่าเอาเครื่องมือสองมาให้แจก แล้วก็เอาซื้อเกิบซื้อหยังไว้ให้บิลลี่หลายเติบ ตัวนี้อะแม่เราใส่ก็ได้ เราใส่ก็ได้ตัวนี้เนาะ นอนกลางคืนมาฝนฟ้าได้ก็พากันไปอยู่ไสล่ะ ช่วงฝนตกมาแฮงๆนี่ เฮือนนี่ ลงจากเฮือนนั้นมาอยู่เฮือนนี่บ่ โดย เออ อุ้มลูกอุ้มอันน้องมาแล้วพี่น้อง คือว่าผู้นี้ เปียกแฮงบ่ คันฝนตกแฮงๆล่ะ เปียก เปียกเบิดทางในเนาะ น่ะ เขาเจ้าน่ะใส่ได้เบิดเลยพี่น้องเอ้ย เครื่องอันนี้ มันมีแต่เครื่องผู้หญิง ตัวนี้ก็น่า เจ้าน่าจะใส่ได้นี่ ตัวนี้เป็นทรงพี่น้องเอ้ย เป็นทรงขาสั้น เดี๋ยวบิลลี่ขอเปิดเบิ่งก่อนเด้อพี่น้องแป๊บหนึ่ง ทรงยืดพี่น้องเอ้ย คือสิบ่ค่อยมีทรงเสื้อหลายปานใดเนาะ อันนี้เป็นชุด เอ้ย ลองหอบคอดูล่ะตัวนี้ เออ พอดีเล่าตัวเนี้ย พอดีเนาะ มันเป็นทรงฮัดขาเอาไว้ เป็นกระโปรงพี่น้องเอ้ย เป็นทรงขาสั้น อันนี้ทรงผู้ชาย อันนี้ทรงผู้ชาย คือสิบ่พอดี คันบ่ ตัวใดบ่พอดีเจ้าก็ให้พี่น้องเจ้าเด้อ โดย ให้พี่น้องที่อยู่แถวนี้แหละ โอ้ เสื้อดำพี่น้องเอ้ย เอา ให้เบิดนี่แหละ เอาเก็บใส่ถุงนี่แหละ เออ เอาใส่ถุง เอาใส่ถุงแล้วขึ้นไว้ทางเฮือนเจ้า เราคือสิบ่ค่อยมีเครื่องนุ่ง เห็นนุ่งเสื้อตัวนี้เปื้อนๆนี่พี่น้องเอ้ย ทรงขายาวนี่คือสิพอดีเจ้าแล้ว ทรงขายาวนี่ กับเสื้อตากะโลนี่คือสิพอดีเราคักพี่น้องเอ้ย ถือได้บ่ ถือได้ ถือได้ ไป ถือขึ้นเฮือนเจ้า เดี๋ยวขึ้นไปทางเฮือนเราก่อนแป๊บหนึ่งพี่น้องเอ้ย เอ้ย นี่แหละพี่น้องเอ้ย เฮือนเพิ่นมาอยู่กะบ่แม่นว่าเฮือนเขาเจ้าดอก เป็นเฮือนของพี่น้องเขาเจ้า อหย่างประมาณนี้นะ ที่ว่าเรามาอาศัยอยู่ เอื้อยเพิ่นก็ได้ลูกแฝดนำ ผัวปะเพิ่น บ่แม่นบ่เจ้าปะผัวเอื้อย บ่ ผัวปะเจ้าบ่ โดย คันแต่เก่าคันกลับมาอยู่บ้านตัวเองนี่เขาว่าปะผัวเด้ คันผัวปะแล้วผัวอยู่บ้านนี่แล้วผัวเมือบ้านแล้วเขาฮ้องผัวปะ ผัวเอาเมียใหม่มาบอก ผัวเอาเมียใหม่บ่ ผัวปะ เอ้ย เอาเมียแหละ คันเอาเมียใหม่แล้วผัวปะ โดย คันแสดงว่าข้อยปะผัว จะข้อยมีผัวใหม่แล้วข้อยปะ เออ เขาเจ้ามีผัวใหม่แล้วเขาเจ้าฮ้องปะผัว โดย อันนี้ก็ผัวก็เอาเมียใหม่แล้ว ผัวเอาเมียใหม่แล้วเนาะ ข้อยแก เลี้ยงลูกผู้เดียวหั่นห้าคน เจ้า โอ้ แข็งอีหลีเจ้าเนาะ เบิ่งลูกผู้เดียวห้าคนเลย บ่ได้แข็ง เฮ็ดแนวใด เขาปะ ผัวปะ เด็กขมังนั่นล่ะเฮา นี่ล่ะ เอาไม้ให้แม่ดู เหน็บให้แม่เด้อล่ะเด้อ เฮาสิได้มาแวะเจ้าเรื่อยๆ แหละ คันบ่ว่าซั่นว่าซี่ เดี๋ยวมีหยังก็สิเอามาฝากมาต้อนเทื่อละหน่อย เอาแหละ โดย อันนี้ชื่อน้องหยังก่อน น้องหยังวะ ลืม นางย้อย นางย้อย โดย เออ น้องย้อย พี่น้องเอ้ย อายุ 13 ปี อยู่นำแม่นี่แหละ หากะ 5 เดือนนึงเนาะ เจ้าผัวเจ้าปะเนาะ โดย เจ้าก็ตั้งแต่มาแต่พุ้นก็บ่ได้เมือเลยบ่เอ่ย บ่ได้เมือบ้านผัวเลยบ่ บ่ เออ ผัวเจ้าก็แบบลาวปะแล้วลาวบ่เว้านำเจ้าเลยบ่ หรือว่าแนวใด บ่ บ่ได้เว้า บ่ได้ไปยามลูก บ่ได้ไปหยังเลย ลาวเอาไปอยู่เฮือนนำเลยบ่ โดย เออ อยู่เฮือนนำกันกับพวกเจ้าหั่นแหละ ตอนตะกี้นะ โดย โดย เออ บัดนี้เจ้าอยู่บ่ได้ก็พาลูกมาอยู่พี้ โดย อันนั้นพี่น้องเอ้ยเนาะ ป้า ผ้าห่มจักผืนนี่เอ่ยทั้งหมดนี่ ผ้าห่ม สามสี่ผืน สี่ผืน ผ้าห่มเก่าๆ เออ แบบนอนแบบนี้โลดบ่ โดย นอนแบบนี้ หม้อแหกแต่กระโปะยังเจ้าคือบ่เห็นมี บ่ได้ถ้วยบ่วงห่วงชามบ่เอ่ย บ่มี บ่มี มีแต่ บ่ เท่านี้เอ้ย เออ ผู้ใดเป็นคนนึ่งข้าวนึ่งน้ำแต่ละมื้อ นึ่งข้าวนึ่งหยังนี่ เจ้าบ่ โดย ลูกนี่ เจ้ากับผู้นี้ เออ นางน้อย คันอ้ายมามื้อหน้าบ่ต้องย้านเด้อ โดย มื้อหน้าเดี๋ยวอ้ายสิซื้อนั่นซื้อนี่มาฝากเด้อ โดย บ่ต้องย้านเด้อ โดย นี่แหละพี่น้องเอ้ยเนาะ เฮือนซานเอื้อยเพิ่นที่ว่ามาอาศัยอยู่เฮือนพี่น้องก็สิว่าว่าแม่นนะ พี่น้องบ่อยู่แล้ว เพราะว่าผัวลาวปะลาวเอาเมียใหม่เพิ่นว่า เพิ่นได้ลูกแฝดเด้พี่น้องเอ้ย ลูกแฝดสองคน แล้วก็ลูกผู้ใหญ่อีกสามคน ดูแลห้าคน น้องย้อยนี่เป็นเอื้อยกกพี่น้องเอ้ย ที่ว่าอยู่นำแม่อยู่นี่แหละ ข้าวกินลาวว่าลาวเบิดเท่านี้แหละพี่น้องเอ้ย เออ หมดแต่เท่านี้น่ะ ข้าวไปกินกับ ลูกหลายคนเนาะ โดย เบิ่งบ่อยากแพ้ปานใดหั้นแหละ โอ้ บ่อยากแพ้ เออ ขมัง มันสิเฮ็ดแนวใดผัวปะ อยู่สิ อยู่ยาก เอามื้อหน้าเดี๋ยวเฮาสิมาแวะหาใหม่เด้อเด้อ โดย จะอยู่ตลอดบ่อยู่เฮือนนี่ บางมื้อก็ค่อยไปไฮ่ บางมื้อก็ค่อยอยู่ โอ้ คันเจ้าไปไฮ่ก็ไปหมดเลยบ่ บ่ ลูกเฮาอยู่ ลูก อ๋อ อีหลานอยู่ โดย เอา คันซั่นอ้ายสิกลับก่อนเด้อน้องย้อยเด้อ โดย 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 กลับก่อนล่ะ ขอบใจเด้อ กลับก่อนเด้อเด้อ